హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ చిత్తే వ్లాగ్స్. మా పిల్లల కోసం ఈరోజు స్నాక్స్గా అయితే స్వీట్ కార్న్ అయితే ఉడకబెట్టి ఇచ్చాను. కుక్కర్లో పడట్లేవని చెప్పి ముక్కలుగా అయితే చేసి పెట్టుకున్నాను. కొద్దిగా వాటర్ పోసుకొని 3 విజిల్స్ వచ్చే వరకు అయితే ఉంచుకోవాలి. చల్లారే వరకు వెయిట్ చేసి విజిల్స్ అయితే తీసేయాలి, లేదంటే కుక్కర్ని తీసుకుపోయి ట్యాప్ కింద పెడితే అదే చల్లారిపోతుంది. చూసారు కదా ఎలా ఉడకాయో. మా కోసం అయితే నేను కొద్దిగా కారం, ఉప్పు, లెమన్ అయితే తీసుకొని స్వీట్ కార్న్కి అయితే రుద్దాను. పిల్లల కోసం అయితే కొన్ని తీసి పక్కన పెట్టుకున్నాను. టేస్ట్ అయితే చాలా బాగుంది వేడివేడిగా. వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఎలా ఉందో కామెంట్ చేయండి. మీకు కూడా స్వీట్ కార్న్ ఇష్టమో కూడా కామెంట్ చేయండి.